މީޑިއާ ސްޓޭޝަން ހަފްތާގެ ވާހަކަ. ރާއިފް ގެޔަށް ދިޔައިރު ނިޒާރު ވެސް ގޭގަ އުޅެޔޭ. ލަތާ ބުނި ނީނާ ދިޔަތަނެއް ނޭނގިގެން ރާއިފް އުޅުނު ވާހަކަ. މިހާރު އެނގިއްޖެތަ؟ ރާއިފް ފެނުމުން ނިޒާރު އަހާލިއޭ. ރާއިފް އެއްޗެއް ނުބުނެ ދެފަރާތަށް ބޯ ހަލުވާލިއޭ. ލަމްޔާމެން ގެޔަކަށް ނުދޭތަ؟ ނިޒާރު އެހިއޭ. އެގެޔަށް ގޮއްސަ މިއައީ. އެގެޔަކު ނެތް. ރާއިފް ބުންޏޭ. ދެމީހުން ޒުވާބު ކުރީތަ؟ މައްސަލައެއް ޖެހިގެންތަ ތިއުޅެނީ؟ އިރުކޮޅަކު ރާއިފަށް ބަލަން ހުރެފަ ނިޒާރު އެހިއޭ. އިހަށް ސުވާލު ނުކުރޭ ބައްޕާ. އަހަންނަކަށް ނޭނގެ ދޭނެ ޖަވާބެއް. ރާއިފް ބުންޏޭ. އަދި ކޮޓަރިއަށް ވަނޭ. އެރޭ ނީނާ ނިދަން އޮށޯތްތަނާ ނިޒާރު ނީނާއަށް ގުޅިއޭ. ނަންބަރު ބަލާލާފަ ނީނާ ފޯނު ނެގިއޭ. ނީނާ، ކޮންތާކު ތިހިރީ؟ ނީނާ ފޯނު ނެގުމުން ނިޒާރު އެހިއޭ. ރާއިފް ކައިރި ނުބުނަންޏާ އަހަރެން ހުރިތަނެއް ބައްޕަ ކައިރީގަވެސް ބުނާނީ. ނީނާ ބުންޏޭ. ނުބުނާނަން. ނިޒާރު އެއްބަސްވިއޭ. ލަމްމެން ގޭގަ މިހިރީ. ނީނާ ބުންޏޭ. އެކަމަކު ރާއިފް ބުނި ނީނާ ތިގެޔަކު ނެތޭ. ނިޒާރު ބުންޏޭ. އަހަރެން ބުނެގެން އާޒިމް އެހެން ރާއިފް ކައިރި ބުނީ. ނީނާ ބުންޏޭ. ކިހިނެއްތަ ވީ ނީނާ؟ ރާއިފް ކައިރި އެހީމަވެސް ވީގޮތެއް ނުބުނި. ނިޒާރު ބުންޏޭ. ބައްޕަ އަދިވެސް ރާއިފް ކައިރި އަހާބަލަ ވީގޮތް. އޭނަ ކުރި ކަމެއްގެ ވާހަކަ ބުނާނީވެސް އޭނައެއްނު. ނީނާ ބުންޏޭ. ރާއިފާ ވާހަކައެއް ނުދައްކާނަންތަ ދެން ހަމަ؟ ނިޒާރު އަހާލިއޭ. ނޭނގެ. އަހަރެން ބޭނުމީ ވީ އެންމެ އަވަހަކަށް ރަށަށްދާން. ނީނާ ބުންޏޭ. ބައްޕަ ބުންޏަސް މަޑެއް ނުކުރާނަންތަ؟ ނިޒާރު އެހިއޭ. އެއްގޮތަކަށް ވެސް މަޑުކުރާ ހިތެއް ނެތް. ނީނާ ބުންޏޭ. އެންމެ ރަނގަޅު. ހަދާނެ ގޮތެއް އެނގޭނީ ނީނާޔަށް. އެކަމަކު ބައްޕަޔަށް އަންގަންވާނެ އިނގޭ. ނިޒާރު ބުންޏޭ. ނީނާ އާނއެކޭ ބުނެފަ ފޯނު ކަނޑާލިއޭ. އަނެއް ދުވަހު ހެނދުނު ހެނދުނާ އާޒިމް ރާއިފްގެ އޮފީހަށް ދިޔައީ ނީނާޔާ ބެހޭގޮތުން ރާއިފާ ވާހަކަ ދައްކާށޭ. ރާއިފް ނަސްރުއާއެކީ އޮފީހަށް ވަންއިރު އާޒިމް މަޑުކޮށްލައިގެން އިނީ ރާއިފްގެ އިންތިޒާރުގައޭ. ރާއިފް، ކިހިނެއްތަ ވެގެން މިއުޅެނީ؟ ރާއިފާއެކީ ކެބިންއަށް ވަދެފަ އާޒިމް އަހާލިއޭ. ރާއިފް ހުރިހާ ވާހަކައެއް ކިޔައިދިނޭ. ނީނާއަށް ފެނުނު ގޮތުން އޭނައަށް ހީވާނީ ގޯސްކޮށް. ހަމަ ތެދެއް މިބުނީ. އަހަންނާ ޝައުނާގެ މެދުގަ އެއްވެސް ކަމެއް ނުވޭ. ހުރިހާ ވާހަކައެއް ކިޔައިދީފަ ރާއިފް ދެވަނަ ފަހަރަށްވެސް އެހެން ބުނީ އާޒިމް އެއްޗެއް ނުބުނުމުންނޭ. އެކަމަކު، ކުރިން ކަންތައް ވެފައި ގޮތުން ނީނާ ގަބޫލުކުރަން އުނދަގޫވާނެ ދޯ؟ ވިސްނާލާފަ އާޒިމް ބުންޏޭ. އަހަރެން އިންއިރުވެސް ނީނާ ދެކެ ލޯބިވޭ. އޭރުވެސް އަހަރެން ހުރިހާ ވާހަކައެއް ނީނާ ކައިރި ބުނަން ބޭނުންވި. އެކަމަކު، އޭރު ބުނަން ނުކެރުނީ ނީނާ ރުޅިއަންނާނެކަން އިނގޭތީ. އަހަރެން ކިހިނެއްތަ މިކަން ޔަގީންކޮށްދޭނީ؟ ބޮލުގަ ދެއަތުން ހިފަހައްޓާލަމުން ރާއިފް ބުންޏޭ. ކީކޭ އަހަރެން ބުނަންވީ؟ އާޒިމް އަހާލިއޭ. ނަސްރު ކައިރި އަހާބަލަ. ނަސްރުއަށް އެނގޭނެ މީ ތެދެއްކަން. ރާއިފް ބުންޏޭ. ތެދެއް އެއީ. އިންނަން އުޅުނު އިރުވެސް ރާއިފް ބުނަން އުޅުނު. އެކަމަކު ނީނާ ރާއިފާ ނީނދެފާނެތީ ބުނަން ނުކެރުނީ ރާއިފަށް. ނަސްރު ބުންޏޭ. އެފަދަ ސީރިއަސް ވަގުތެއްގަވެސް ނަސްރުގެ މިޒާޖު ހުރި ގޮތުން އެވަގުތު އާޒިމް ކައިރިއަށް ހިނިއައޭ. އެކަމަކު މީނަގެ ފަރާތުން އެހީއަކަށް އެދިއްޖެއްޔާ ހައްތަހާ ގޯސްވާނީ. ބައެއްފަހަރު އަހަރެން ހިތަށް އަރާ މީ އަހަރެންގެ ބެސްޓް ފްރެންޑް ބާއޭ. ނޫނީ ވޯސްޓް އެނެމީ ބާއޭ. ނަސްރުއަށް ބަލާލާފަ ރާއިފް ބުނެލިއޭ. އަހަރެން ކީއްތަ ކޮށްދޭންވީ؟ ޔަގީނޭ މަ ބުންޏަސް ނީނާ ގަބޫލެއް ނުކުރާނެކަން. ކޮނޑު އަރުވާލަމުން ނަސްރު ބުންޏޭ. އެއީ ތެދެއް ރާއިފް. މިހާރު ނަސްރު ބުންޏަސް ނީނާ ހީކުރާނީ އެއީ ރާއިފް ބުނެގެން ބުނި އެއްޗެއް ކަމަށް ކަންނޭނގެ. އާޒިމް ބުންޏޭ. ހަމަ ތެދެއް މި ބުނަނީ އާޒިމް. އަހަރެން ވަރަށް ލޯބިވޭ ނީނާ ދެކެ. ކިހިނެއްތަ ނީނާއަށް ޔަގީންކޮށްދޭނީ؟ ރާއިފް އަހާލިއޭ. ދެގަޑިއެއްހާއިރު ވާހަކަ ދައްކަން ތިބެފަ އާޒިމް ނުކުތްއިރު ރާއިފް ދެއްކީ ތެދު ވާހަކަތަކެއްކަން އާޒިމްއަށް ޔަގީންވިއޭ. ހުރިހާ ކަމެއް ވީގޮތް އާޒިމްއަށް އެނގުނޭ. އާޒިމް ދިޔަތާ މާ ގިނައިރެއް ނުވެ ނަސްރުވެސް ދިޔައޭ. ރާއިފް ގޮނޑީގަ އިށީނދެ މޭޒުގަ އޮޅުމަށި ވިއްދާލާފަ ދެއަތުން މޫނު ފޮރުވާލައިގެން ވިސްނަން އިނޭ. އިރުކޮޅެއް ފަހުން މޫނުން އަތްނަގާ ހަމަޖެހިލިއިރަށް ރާއިފްގެ ލޮލުގަ އަޅައިގަތީ މޭޒުމަތީ ހުރި ލިޔުންތައް މަތީ އޮތް ސިޓީ އުރައޭ. އޭޑީކޭ ހޮސްޕިޓަލްގެ ލޯގޯ ޖަހާފަ އޮތް އެ ސިޓީ އުރަ ނަގާ ރާއިފް ބަލާލިއޭ. އޭގަ ނީނާގެ ނަން ޖަހާފަ އޮތުމުން ރާއިފް އަވަސް އަވަހަށް އެ ހުޅުވާލާފަ އެތެރޭގަ ހުރި ލިޔުންތައް ނަގާ ބަލާލިއޭ. އޭގަ އޮތީ ނީނާ ބަނޑުބޮޑުތޯ ބަލަން ހަދާފަ އޮތް ޓެސްޓުގެ ނަތީޖާއޭ. ނީނާ ބަނޑުބޮޑޭ. އެ ރިޕޯޓުގަ ޕޮޒިޓިވް ޖަހާފަ އޮތްތަން ބަލަން ރާއިފް އިނީ ޔަގީން ނުކުރެވިފައޭ. އުފަލުން ގޮސް ހަދަންވި ގޮތެއްވެސް ރާއިފަކަށް ނުވިސްނެޔޭ. އަނެއްކާވެސް ރާއިފް ހަނދާންވީ އިއްޔެގެ ކަންތަކޭ. އިއްޔެ ނީނާ އެ ރިޕޯޓްތައް ހިފައިގެން އައީ އެކަން ރާއިފަށް އަންގަންކަން ރާއިފަށް ވިސްނުނޭ. ނަމަވެސް އެ އުފާވެރި ޚަބަރު ދޭން އައިއިރު ރާއިފްގެ ފަރާތުން ނީނާއަށް ފެނުނީ ކޮންކަހަލަ މަންޒަރެއް ހެއްޔޭ؟ ނީނާ ދެރަވާނެ ވަރު ހިތަށް އެރުމުން ރާއިފަށް ލޯމަރާލެވުނޭ. ނީނާ ދާނެ ތަނަކާމެދު އަނެއްކާވެސް ރާއިފަށް ވިސްނާލެވުނޭ. ނަމަވެސް ލަމްޔާ ނޫން މީހެއް ކައިރިއަށް ނީނާ ދާނެއެކޭ ރާއިފްގެ ހިތެއް ނުބުނޭ. ނަމަވެސް އެގޭގަ ނީނާ ހުރިނަމަ އާޒިމް ރާއިފް ގާތު ބުނާނެ ކަމުގެ ޔަގީންކަން ރާއިފަށް އޮތޭ. އާޒިމްމެން ގޭގަ ނީނާ ހުރި ވާހަކަ ރާއިފް ގާތު ނުބުނެ އާޒިމް ދިޔައީ ނީނާ ގާތު އެގޮތަށް ވައުދުވެވުނީމައޭ. އެހެން ނޫންނަމަ ރާއިފްގެ ވާހަކަ އަޑުއަހާފަ އާޒިމް އެކަން ސިއްރެއް ނުކުރީހޭ. އާޒިމް ގެޔަށް ދިޔައީ ނީނާއަށް ވިސްނާދޭން ނިންމައިގެންނޭ. އެގޭގަ ނީނާ ހުރިކަން އާޒިމް އިތުރަށް ރާއިފަށް ސިއްރު ނުކުރާނެ ވާހަކަ ނީނާ ގާތު ބުނާށޭ. އާޒިމް ގެޔަށް ދިޔައިރު ނީނާޔާ ލަމްޔާ ތިބީ ވާހަކަ ދައްކާށޭ. ނީނާ ގޮތެއް ނިމިއްޖެތަ؟ އާޒިމް އަހާލިއޭ. އަހަރެން ރަށަށް ދާނީ، ނީނާ ބުންޏޭ. އެންމެ ރަނގަޅު. އެކަމަކު ނީނާ ގެޔަށްދާން ބޭނުން ނުވަންޏާ މިގޭގަ ހުރިކަން ރާއިފަށް އަންގަން ޖެހޭނެ. އަހަރެން މި ގުޅަނީ ރާއިފަށް. ފޯނު ނަގަމުން އާޒިމް ބުންޏޭ. ނީނާ އެއްބަސްވެއްޖެ ފުރުމުގެ ކުރިން ގެޔަށް ގޮސް ރާއިފާ ވާހަކަ ދައްކަން، ލަމްޔާ ބުންޏޭ. ލަމްޔާޔާ އާޒިމްއާއެކީ ނީނާ ގެޔަށް ދިޔައޭ. އޭރު ރާއިފް ގެޔަކަށް ނާދޭ. ނީނާ އައުމުން ރިއުފާ ރާއިފަށް ގުޅިއޭ. 10 މިނެޓު ވީއިރު ރާއިފް ހުރީ ގޭގައޭ. ރާއިފް ކޮޓަރިއަށް ވަންއިރު ނީނާ އެނދުގަ އިށީނދެގެން އިނޭ. ނީނާގެ ދެފަރާތުގަ ރިއުފާޔާ ލަމްޔާ ތިއްބޭ. ސޯފާގަ އިށީނދެގެން އާޒިމް އިނޭ. ރާއިފް އެތެރެއަށް ވަދެ ދޮރު ކައިރީ މަޑުކޮށްލިއޭ. ރާއިފް، ސޮރީ. އިއްޔެ ނީނާ ހުރީ އަހަރުމެން ގޭގަ. ނީނާ އާދޭސްކުރި ވަރުން އޭރު އަހަރެންނަށް ނުބުނެވުނީ. ތެދުވެފަ އާޒިމް ބުންޏޭ. ރާއިފް ނީނާޔާ ދިމާޔަށް ބަލާލިއޭ. ނީނާ އިސްޖަހާލައިގެން އިނޭ. އެބަ އަންނަން. ތެދުވަމުން ރިއުފާ ބުންޏޭ. ނީނާ ދާންވީމަ ގުޅާލާ އިނގޭ. ލަމްޔާ ނީނާގެ ކަންފަތް ކައިރީ ބުންޏޭ. އަދި ރާއިފަށް ބަލާލާފަ އާޒިމްގެ ފަހަތުން ނިކުތޭ. ރާއިފް އެތެރެއަށް ވަދެ ދޮރު ލައްޕާލާފަ އައިސް ނީނާ ކައިރީ އިށީނޭ. ދިޔަތަނެއް ބުނެލިނަމަ އަހަރެން ހާސްވެގެން ނޫޅުނީހެއްނު. ރާއިފް ބުންޏޭ. ރާއިފަށް ނާންގަންވެގެން ނޫން ނުބުނެ ދިޔައީވެސް. އާޒިމްއާ ލަމް އެވަރަށް ނުބުނިނަމަ ރަށަށް ދާނީވެސް ރާއިފް ކައިރީ ނުބުނެ، ނީނާ ބުންޏޭ. ރަށަށް ދާންތަ ތި އުޅެނީ؟ ނީނާއަށް ބަލާލަމުން ރާއިފަށް އަހާލެވުނޭ. ކީއްކުރަން މިތާ ހުންނަނީ؟ ރާއިފަށް ބޭނުންކަމެއް ބޭނުންގޮތަކަށް ކުރެވޭނެ އަހަރެން ނެތިއްޔާ. އަހަރެން ނެތަސް ރާއިފަކަށް އެއްވެސް ކަމެއް މަދެއް ނުވާނެ، ނީނާ ބުންޏޭ. ތީ ތެދެއް ނޫން، ރާއިފް ބުންޏޭ. ތެދަކަށް ނުވެފަ ކޮބާ؟ އަހަރެން ނެތަސް ޝައުނާ ހުންނާނެ. އަހަރެން ރަށަށްދާއިރަށް އޭނަ ގެނައިމަ ނިމުނީނު. ނީނާ ރާއިފަށް ބަލާލަމުން ބުންޏޭ. ނީނާ، ރާއިފަށް ބުނެވުނޭ. އަހަރެން ބުނިކަންތައް ރާއިފް ކޮށްދޭނަންތަ؟ ނީނާ އަހާލިއޭ. ރާއިފް ބޯ ހަލުވާލިއޭ. އަދިވެސް ރާއިފް ހިތްފުރޭވަރު ނުވަނީ ދޯ؟ އެކަމަކު ދެން އަހަންނަކަށް ނުވާނެ. ވަރި ނުކުރިޔަސް އަހަރެން ރަށަށް ދާނަން. ނީނާ ތެދުވެފަ ބުންޏޭ. ރާއިފްވެސް ތެދުވެފަ ނީނާގެ އަތުގަ ހިފާ ރާއިފާ ދިމާޔަށް އަނބުރާލިއޭ. ނުބުނާނަންތަ؟ ރާއިފް އަހާލިއޭ. ކޯޗެއްތަ؟ ރާއިފްގެ އަތް ފޮޅުވާލަން މަސައްކަތްކުރަމުން ނީނާ އަހާލީ ރާއިފް ބުނި އެއްޗެއް ނުވިސްނުމުންނޭ. ރާއިފް ޖީބުން ސިޓީއުރަ ނަގާ އެނދުމައްޗަށް އެއްލިއޭ. ސިޓީއުރަ ފެނުމުން ރާއިފް ބުނި އެއްޗެއް ނީނާއަށް ވިސްނުނޭ. ބައްޕަޔަށް ވީގޮތް އަހަންނަށްވެސް ވާންތަ ނީނާ ބޭނުންވަނީ؟ ނީނާ ރަށަށް ދިޔާމަ ތިރަށު މީހުން ބުނާނެ އަހަރެންގެ ބައްޕަ ދައްތައަށް ހެދި ގޮތަށޭ އަހަރެން ނީނާއަށް ވެސް ހެދީ. އެހެން ނުވެގެންތަ ތިއުޅެނީ؟ މި ހުރިހާ ދުވަހު ބައްޕަ އެއުޅެނީ އެކަން ހަނދާން ނައްތާނުލެވިގެން. އަހަރެން ވެސް މުޅި އުމުރުގަ އެހެން އުޅެންތަ ނީނާ ބޭނުންވަނީ؟ ރާއިފް ނީނާގެ އަތުގަ ހިފަހައްޓައިގެން ހުރެ ސުވާލުތަކެއް ކުރަމުން ދިޔައޭ. އޭރުގެ ހަނދާން އަދިވެސް ރާއިފްގެ ހިތުން ނުފިލާކަން ރާއިފްގެ އެ ސުވާލުތަކުން ނީނާއަށް ވިސްނުނޭ. ރުޅިއައިސްފަ ހުރި ނަމަވެސް، ފުރަތަމަވެސް ނީނާ ދެކެ ރާއިފް ރުޅިއައިސް ފޫހިވީ ސަބަބު ކޮންމެވެސް ވަރަކަށް ނީނާއަށް ވިސްނުނޭ. ނިޒާރުއަށް ދިމާވި ކަންތައް ރާއިފްގެ ހިތުގަ ލައްވާފަވާ ޒަޚަމް ނީނާއަށް ވިސްނުނީ އަދި ކިރިޔާއޭ. ނަމަވެސް އެއީ ނީނާއަށް އެކަމުގެ ސަޒާ ލިބެންޖެހޭ ކަމެއް ކަމަށް ނީނާޔަކަށް ޤަބޫލެއް ނުކުރެވޭ. އެކަކު ކުރި ކުށެއްގެ ސަޒާ އެހެން މީހަކަށް ދިނުމަކީ އިންސާފެއް ހެއްޔޭ؟ އެހެން ނޫނަސް ރާއިފްގެ އެ ސުވާލުތަކުން ނީނާއަށް ނެގުނީ އެހެން މާނައެކޭ. ވިސްނުނީ މުޅިން އެހެން ގޮތަކަށޭ. ތިހެންވެގެންތަ އަހަރެން ހޯދަން ތިހާވަރަކުން ތިއުޅެނީ؟ ރާއިފްގެ ބައްޕަޔަށް ދިމާވި ކަހަލަ ކަމެއް ރާއިފަށް ދިމާވެދާނެތީތަ؟ އެއީތަ ހާސްވެގެން ތިއުޅޭ ކަމަކީ؟ ނީނާ ރުޅިއައިސްގެން އަހާލިއޭ. ނީނާ އަހަރެން ކައިރި ބުނާކަށް ނުޖެހޭތަ؟ އަހަންނަށް އެނގެންޖެހޭ ކަމެއް ނޫންތަ މީ؟ ރާއިފް މަޑުމައިތިރި އަޑަކުން އަހާލިއޭ. ބުނާށޭ އިއްޔެ ދިޔައީ. ހޮސްޕިޓަލުން ނިކުތްގޮތަށް އެކަކަށްވެސް ނާންގަން ފުރަތަމަ ރާއިފް ކައިރި ބުނަން އަހަރެން ދިޔައީ. އެކަމަކު އަހަންނަށް ފެނުނީ ކޮން މަންޒަރެއް؟ އެވަރުން ވެސް އަހަރެން ބުނަން ޖެހޭތަ؟ އަހަރެން ދިޔައީ ހުރިހާ ވާހަކައެއް ބުނަން، ހުރިހާ ކަމެއް ހަމަޖައްސަން، ހުރިހާ މައްސަލައެއް ހައްލުކުރަން. އެކަމަކު އޭރު ރާއިފް. ނީނާ އިސްޖަހާލީ ލޮލުން އައި ކަރުނަ ރާއިފަށް ނުދައްކާށޭ. ޝައުނާ އައިތާ 5 މިނެޓު ވެސް ނުވާނެ ނީނާ އައިއިރު. ނީނާ ތި ހީކުރާ ކަހަލަ އެއްވެސް ކަމެއް ނުވެސް ވެޔޭ. ރާއިފް ބުންޏޭ. އެހެންވެތަ ރާއިފް އޭނަ ގައިގަ ހިފަހައްޓައިގެން ހުރީ؟ އޭނަ ރާއިފްގެ ގައިގަ ބައްދައިގަނެގެން ހުރީ؟ ލޯ ފޮހެލާފަ ރާއިފްގެ އަތުތެރެއިން ނިކުންނަން މަސައްކަތް ކުރަމުން ނީނާ އެހިއޭ. އަހަރެން އޭނަ ދުރަށް ޖައްސަން ވެގެން އޭނަގެ ކޮނޑުގަ އަތްލި ވަގުތު ނީނާއަށް އާދެވުނީ. ޤަބޫލުކޮށްބަލަ. ރާއިފް ބުންޏޭ. އޭނަ ފުރަތަމަވެސް ރާއިފްއާ. ނީނާ އެއްޗެއް ބުނަން އުޅުނޭ. ޝައުނާއަކަށް ނޭނގޭ އަހަރެން މީހަކާ އިންކަމެއް ވެސް. އޭނަ ލަންކާގަ އުޅެފަ އައިސް އޭނަ ބޭނުންވީ އަދިވެސް. ރާއިފް ނީނާއަށް ބުނެދޭން މަސައްކަތް ކުރިއޭ. ރާއިފަކަށް ނޭނގޭތަ؟ ނީނާ އަހާލިއޭ. އަހަންނަށް އެނގޭތީ ޝައުނާ ދުރުކުރަން އުޅުނީ. އޭރުވެސް ނީނާ މަތިން ހަނދާން ހުރީމަ އަހަރެން. ރާއިފަށް ފުރިހަމަ ނުކުރެވެނީސް ނީނާ ވާހަކަ ދައްކަން ފެށިއޭ. އެހެންވެ އޭނަ ގެނެސް އޮފީސް ތެރެއަށް ލައިގެން އުޅުނީ. ކޮންމެ ގޮތެއް ވިޔަސް ހެޔޮ. މިއަދުވެސް ރާއިފް ތިއުޅެނީ އަހަރެން ހޯދާކަށް ނޫން. އަހަރެން ބަނޑުބޮޑުވީމަ ތިއުޅެނީ ރާއިފްގެ ބައްޕައަށް ވީގޮތް ރާއިފަށް ވެދާނެތީ. އެހެން ވިޔަ ނުދޭން ތިއުޅެނީ. ނީނާ ބުންޏޭ. އަހަރެން ކިހިނެއްތަ ނީނާއަށް ބުނެދޭނީ؟ ނީނާގެ ކޮނޑުގައި ހިފާ ތަޅުވައިގަންނަމުން ރާއިފަށް ބާރަކަށް ބުނެވުނޭ. އަހަރެން އައީ ރާއިފާ ޒުވާބު ކުރާކަށް ނޫން. އަހަރެން އައީ ރަށަށްދާ ވާހަކަ ބުނަންވެގެން. ދޫކުރޭ. ނީނާ ރާއިފްގެ މޫނަށް ބަލާލަމުން ބުންޏޭ. ނީނާ ޕްލީޒް އިހަށް އަޑުއަހާބަލަ. ނުދޭބަލަ. ރާއިފް އާދޭހުގެ ރާގެއްގަ ބުންޏޭ. އަހަރެން ނުދާންވީ ކީއްވެގެންތަ ރާއިފް؟ އަހަރެން މަޑުކުރަންވީ ކީއްކުރަން؟ ކާކަށްޓަކާ؟ ކާކު އަހަރެންދެކެ ލޯބިވާތީ؟ ނީނާ ރޯން ފެށިއޭ. ލޮލުން އައި ކަރުނަ ފޮހުނު ނަމަވެސް އެ ކަރުނަޔަކަށް ހުއްޓުމެއް ނައޭ. ފުރަތަމަ އަހަންނަށް އެނގުނީ ރާއިފް އަހަންނާ އިނީ އަހަރެން ނުވެސް ކުރާ ކަންތައްތަކަކާ އަހަރެންގެ ކިބައިން ބަދަލު ހިފަންކަން. އޭގެ ފަހުން އަހަރެން ރާއިފަށް މާފް ކުރިން، އިތުބާރު ކުރިން. ދެން ފެނުނީ ރާއިފް އެހެން އަންހެނެއް ކައިރި ހުއްޓަ. ދެން އަހަރެން ދާން އުޅުނީމަ އަހަރެން ހުއްޓުވަން ތިޔައީ އަހަރެން ބަނޑުބޮޑުކަން އެނގުނީމަ. ދެން ބުނެބަލަ، އަހަރެން ކީއް ކުރަންތަ މަޑުކުރަންވީ؟ ނީނާ އަހާލިއޭ. ތިހެންވެގެންނެއް ނޫނޭ ނީނާ. ގަބޫލުކޮށްބަލަ. ނީނާގެ މޫނު ފޮހެލާފަ ރާއިފް ނީނާގެ މޫނުގަ ދެއަތުން ހިފަހައްޓާލިއޭ. އަހަރެން ކިހިނެއްތަ ގަބޫލުކުރާނީ؟ ރާއިފް ބުނާ އެއްޗެއް އަހަރެން ގަބޫލުކުރާ ގޮތަކަށްތަ ރާއިފް ކަންތައް ކުރީ؟ ރާއިފްގެ ދެއަތުގަ ހިފަހައްޓާލަމުން ނީނާ އަހާލިއޭ. ރާއިފް ދެކެ ލޯބިވާތީ މިހުރިހާ ދުވަހު އަހަރެން ރާއިފާއެކީ އުޅުނީ. އަދިވެސް އަހަރެން ހުރީމުސް އިއްޔެ އަހަންނަށް ފެނުނު މަންޒަރު ނުފެނުނު ނަމަ. އެނޫން ކޮންމެ ކަމެއް ރާއިފް ކުރި ނަމަވެސް އަހަރެން ހުންނާނަން. އެކަމަކު އެއީ އަހަންނަށް ނުބެލޭނެ މަންޒަރެއް. އަހަންނަށް ކެތްނުކުރެވޭނެ ކަމެއް. ނީނާގެ މޫނުން ރާއިފްގެ ދެއަތް ދުރަށް ޖައްސާލާފަ ނީނާ އެނބުރުނޭ. އަހަރެން އެކަހަލަ ކަމެއް ނުވެސް ކުރާނަމޭ ނީނާ. ގަބޫލުކޮށްބަލަ، ޕްލީޒް. ނީނާގެ ކުރިމައްޗަށް އަރާ ނީނާގެ އަތުގަ ހިފާލަމުން ރާއިފް ބުންޏޭ. އެންމެ ރަނގަޅު. ތިކަން އަހަރެން ގަބޫލުކޮށްފާނަން. އެކަމަކު އަހަންނަށް ކޮން ޔަގީންކަމެއް އޮތީ ރާއިފް އަހަރެން ދެކެ ލޯބިވާ ކަމުގެ؟ ރާއިފް އަހަރެން ދެކެ ލޯބި ނުވަންޏާ މިއަދު ނޫނީ މާދަން ނޫނީ ކޮންމެސް ދުވަހަކުން އަނެއްކާވެސް މިދުވަސް އަންނާނެ. އޭރުން އަނެއްކާ ކިހިނެއް ހަދާނީ؟ ނީނާ އެހިއޭ. ލޯބި ވާތީއޭ އަހަރެން ނީނާ ދިޔަ ނުދޭން މިއުޅެނީ. ރާއިފް ބުންޏޭ. ރާއިފްގެ އެ ޖުމްލަ އަޑުއިވުމުން ނީނާއަށް ލޯ މަރާލެވުނޭ. އެސްފިޔަތަކުގެ ތެރެއިން ކަރުނަތައް ކޯމައްޗަށް ފައިބަން ފެށިއޭ. ރާއިފް ތިއުޅެނީ ރާއިފްގެ ދަރިފުޅުގެ ބޭނުމުގަ. ނީނާ ބުންޏޭ. ނޫނެކޭ. އަހަންނަށް ނީނާ ބަނޑުބޮޑުކަން އެނގުނީވެސް މިއަދު އޮފީހަށް ދިޔަފަހުން. މިއަދަކު ނޫނޭ އަހަރެން ނީނާ ބޭނުންވީ. އަހަރެން ނީނާއާ އިނީވެސް ނީނާ ބޭނުންވެގެން. އޭރުވެސް ނީނާ ދެކެ ލޯބިވާތީ. ރާއިފް އަނެއްކާވެސް ނީނާ އަތުގަ ހިފާލިއޭ. ދެން ކީއްވެތަ މިހާ ދުވަސްވީއިރުވެސް އަހަންނަށް ތިކަން ނޭނގުނީ؟ ނީނާ އަހާލިއޭ. އަހަރެން ބުނިނަމަ ނީނާ ގަބޫލު ކުރާނަންތަ؟ ރާއިފް އަހާލިއޭ. ނީނާ އެއްޗެއް ނުބުނެ ރާއިފާ ދިމާޔަށް ބަލާލިއޭ. އަހަރެން ދޮގެއް ނުހަދަމޭ. ކުޑަކޮށްވެސް އަހަންނަށް އިތުބާރެއް ނުކުރެވޭތަ؟ އަހަރެން ދައްކާ ވާހަކަ ކުޑަކޮށްވެސް ގަބޫލެއް ނުކުރެވޭތަ؟ ރާއިފް އަހާލިއޭ. ނީނާ ރާއިފާ ދިމާޔަށް ބަލަން ހުއްޓޭ. ރާއިފްގެ ލޮލުން ކަރުނަ ތިއްކެއް ވެއްޓުނޭ. ނީނާ ބަލަން ހުއްޓާ އެ ކަރުނަ ތިއްކަށްފަހު ރާއިފްގެ ލޮލުން އެތައް ކަރުނައެއް ފޭބިއޭ. އެވަގުތު ނީނާއަށް ރާއިފްގެ ވާހަކަ ގަބޫލު ކުރެވުނޭ. ރާއިފް ދެއްކި ހުރިހާ ވާހަކައިގެ ތެދުކަން ސާބިތުކޮށްދިނީ އެ ކަރުނައޭ. ހަށިގަނޑުން ބޮޑު ބުރައެއް ލުއިވި ކަހަލަ އިހްސާސެއް އެވަގުތު ނީނާއަށް ކުރެވުނޭ. ބަޔާން ކުރަން ދަތި ހަމަޖެހުމެއް ހިތަށް ލިބުނޭ. ނަމަވެސް ނީނާޔަކަށް އެއްޗެއް ނުބުނެވުނޭ. ހިތުގެ އެންމެ ފުންމިނުން އެދޭ އެދުން ފުރިހަމަވުމުން އެކަން ގަބޫލު ނުކުރެވިފަ ރާއިފާ ދިމާޔަށް ބަލަހައްޓައިގެން ހުރި ގޮތަށް ހުރެވުނީއޭ. ނީނާ އަހަރެންގެ އަނތްބަކަށް ވީއިރުވެސް އަހަރެން ނީނާ ދެކެ ލޯބިވޭ. އެރޭވެސް އަހަރެންގެ ހިތުން ނީނާއަށް ޖާގަ ދެވިފަ ނުވާނަމަ، އަހަންނަށް އެގޮތަށް ނީނާއަށް ލޯތްބެއް ނުދެވުނީސް. އެކަމަކު، އަނެއްރޭ ނީނާއަށް އެނގުނީ ހުރިހާ ކަމެއް. އޭގެ ފަހުން އަހަރެން ބުނިނަމަވެސް ނީނާ ގަބޫލެއް ނުކުރާނެ. އަހަންނަށް އެނގޭ އެރޭ ނީނާ ދެރަވާނެކަން. އެކަން އެނގޭތީ ކުރިން ބުނަން އުޅެފަވެސް ނުބުނީ. ހިތަށްއެރީ ފަހުން އަހަރެން އެވަރަށް ނީނާ ދެކެ ލޯބިވާއިރު، އެވަރަށް ނީނާ ދެރަވާނެ ވަރުގެ ވާހަކައެއް ބުނަނީ ކީއްކުރަން ހެއްޔޭ؟ އެހެންވެ ނުބުނީ. ލޯބިވާތީ. އަހަންނަށް ނީނާ ގެއްލިދާނެތީ. ރާއިފް ލޯ ފޮހެލާފަ ނީނާގެ އަތުގަ ހިފާ ގެނެސް ރާއިފްގެ މޫނުގަ ޖައްސާލިއޭ. ނީނާގެ ބާތްޑޭގަ ވެސް އަހަރެން ހިއެއް ނުކުރަން އެހެން ވެދާނެ ކަމަކަށް. އެކަމަކު އެރޭ އެނގިއްޖެ ނީނާ އަދިވެސް އަހަރެން ދެކެ ލޯބިވާކަން. ދެންވެސް އަހަންނަށް އެ ވާހަކަ ދައްކަން ނުކެރުނީ އެ ގުޅުން ބަދަލުވެދާނެތީ. އޭރަށްވުރެ ދުރުވެދާނެތީ. އަހަރެން އެ ވާހަކަ ދައްކައިގެން ނީނާ އަނެއްކާވެސް ރުޅިއައިސްދާނެތީ. ރާއިފް ވާހަކަ ދައްކަމުން ދިޔައޭ. މިއަދު އަހަރެން ބޭނުން ހުރިހާ ވާހަކައެއް ދައްކަން. އެއްވެސް ކަމެއް ސިއްރުކުރާކަށް ބޭނުމެއް ނޫން. މި ކިޔައިދެނީ ހުރިހާ ކަމެއް ރަނގަޅަށް. އަހަންނަށް ގޯސްކޮށް ކުރެވުނު ކަމަކީ އެގޮތަށް ނީނާޔާ އިންނަން ބޭނުންވިކަން އެކަނި. އެނގޭ އޭރު އަހަރެން ކުރަން އުޅުނީ ރަނގަޅު ކަމެއް ނޫންކަން. އެކަމަކު މިހާރު އަހަރެން ނީނާ ބޭނުންވަނީ ނީނާ ބަނޑުބޮޑުވީމައެއް ވެސް ނޫން. އަހަރެން ނީނާ ދެކެ ލޯބިވާތީ. އަހަރެން ފުރަތަމަ ފަހަރަށް ވެސް ނީނާ ކައިރީ ނީނާ ދެކެ ލޯބިވޭ ބުނީ އެއީ ތެދަކަށްވީމަ. ރާއިފް ވާހަކަ ދެއްކުން ހުއްޓާލީ ނީނާ ތުންފަތުގަ އިނގިލި ޖައްސާލަމުންނޭ. ކީއްވެތަ ކުރިން ތި ހުރިހާ ވާހަކައެއް ނުބުނީ؟ އިއްޔެ އަހަރެން އެހީމަވެސް ކީއްވެތަ އެއްޗެއް ނުބުނީ؟ ނީނާ އެހިއޭ. އަހަންނަށް ބުނާނެ އެއްޗެއް ނުވިސްނުނީ، ދޭނެ ޖަވާބެއް ނޭނގުނީ. އެކަމަކު އަދިވެސް ނީނާއަށް ޤަބޫލު ނުކުރެވެންޏާ ނަސްރު ކައިރި އަހާބަލަ، ނޫނީ އާޒިމް ކައިރި އަހާބަލަ. މިއަދު އަހަރެން ހުރިހާ ވާހަކައެއް އާޒިމަށް ކިޔައިދިން އިރަކު އަހަންނަކަށް ނޭނގެ ނީނާ ޕްރެގްނަންޓް ކަމެއް، ރާއިފް ބުންޏޭ. އަހަރެން ދެން އެކަކު ކައިރި އެކައްޗެކޭވެސް އަހާކަށް ބޭނުމެއް ނޫން، ނީނާ ބުންޏޭ. އަދިވެސް ޤަބޫލު ނުކުރެވެނީތަ؟ ރާއިފް އަހާލީ ދެރަވެ ބަލިވެފަވާ އަޑަކުންނޭ. ނީނާ އެއްޗެއް ނުބުނެ ރާއިފްގެ އުނަގަނޑުގަ ދެއަތުން ވަށާލިއޭ. އަދި ރާއިފްގެ މޭގަ މޫނު ޖައްސާލިއޭ. އެ ލޮލުން ދެން ފައިބައިގެން ދިޔައީ ޝަކުވާގެ ކަރުނައޭ. އެތައް ދުވަހެއް ވަންދެން އިންތިޒާރު ކުރި ދުވަސް އައުމުން އެކަމުގެ އުފަލުގަ އައި ކަރުނައޭ. ލޯބިވާ ފަރާތުގެ ލޯބި ލިބުނު ކަމުގެ ޔަގީންކަން ލިބުމުން އެކަމުން ލިބުނު ހިތްހަމަޖެހުމުން ލޮލުން ފޭދުނު ކަރުނައޭ. ނީނާ. ނީނާގެ އިސްތަށިގަނޑުގަ ފިރުމާލަމުން ރާއިފް ގޮވާލިއޭ. ނީނާ އަދިވެސް ބޮޑަށް ރާއިފްގެ ގައިގަ ތަތްވެލިއޭ. ރާއިފަށްވެސް ނީނާ ގައިގަ ބައްދާލެވުނޭ. އެތައް އިރެއް ފަހުން ނީނާ ބޯ ހިއްލާލާފަ ރާއިފްގެ މޫނަށް ބަލާލިއޭ. އަދިވެސް ނީނާ ބޭނުމީ ދާންތަ؟ ރާއިފް އަހާލިއޭ. ނީނާ ދެފަރާތަށް ބޯ ހަލުވާލިއޭ. ސޮރީ ނީނާ. ދެން ދުވަހަކުވެސް ނީނާގެ އިތުބާރު ގެއްލޭ ކަހަލަ ކަމެއް ނުކުރާނަން. ވީ ހުރިހާ ކަމަކަށް އަހަރެން މާފަށް. ރާއިފް ބުނަން އުޅުނު އެއްޗެއް ފުރިހަމަ ވިޔަނުދީ ނީނާ އެވަގުތު ރާއިފްގެ ބަސް ހުއްޓުވިއޭ. ކުރިން ދުވަހަކުވެސް ހިއްސާކޮށްފަ ނުވާފަދަ ލޯބީގެ ވަގުތުކޮޅެއް ރާއިފާ ނީނާ އެވަގުތު ހިއްސާކޮށްލިއޭ. އެތައް އިރެއް ފަހުން ދެމީހުން ދުރުވިއިރު ދެމީހުންނަށްވެސް ތިބީ މާނޭވާލެވިފައޭ. އެވަރުންވެސް ނީނާ ރާއިފާ ދުރުވާކަށް ބޭނުމެއް ނުވިއޭ. އިހަށް ނޭވާލާބަލަ. ހީނލާފަ ރާއިފް ބުންޏޭ. ތިއޭ އަހަރެންގެ ނޭވަޔަކީވެސް، ހިތުގެ ވިންދަކީވެސް، ދިރިހުރުމަކީވެސް ތީ، ނީނާ ބުންޏޭ. ރާއިފް ނީނާއާ ދިމާއަށް ބަލަން ހުރެފަ ނީނާ ގައިގަ އަނެއްކާވެސް ބައްދާލިއޭ. ރާއިފާ ނުލާ އުޅެން ޖެހިއްޖެ އަހަރެން މަރުވެދާނެ. އިއްޔެން ފެށިގެން އަހަރެން ހިތަށް އަރަނީ ކިހިނެއްބާއޭ ދެން އަހަރެން ދިރިހުންނާނީ. އިސް އުފުލާލާ ރާއިފްގެ މޫނަށް ބަލާލަމުން ނީނާ ބުންޏޭ. ނީނާ ދެކެ ލޯބިވެވުނު ފަހުން މިއަދު އަދި ހިތަށް ހަމަޖެހުމެއް މި ލިބުނީ. މި ހުރިހާ ދުވަހު އަހަރެން ހަމައެކަނި ނޭވާލީ. ދިރިހުރީކީ ނޫން. ނީނާގެ މޫނުގަ ދެއަތުން ހިފަހައްޓާލާފަ ރާއިފް ބުންޏޭ. I love you. I love you. ދެމީހުންނަށް އެއްފަހަރާ ބުނެވުނޭ. އެވަގުތު ބޭރުން އިވުނީ އިނގިރޭސި ލަވައެއްގެ އަޑޭ. ދެމީހުންގެ ވެސް ހިތުގެ އަޑޭ. Baby, I don't know what I would do. I'd be lost if I lost you. If you ever leave, baby, you would take away everything real in my life. And tell me now, how do I live without you? I want to know, how do I breathe without you? If you ever go, how do I ever, ever survive? މީޑިއާ ސްޓޭޝަން. ހަފްތާގެ ވާހަކަ.